हाई गम्मा वेलकम टू मै चैनल हेमंत गेमिंग अफ वीज मेरे टापिक वो वन आफ द हार्डेस्ट चैलेंज हार्डेस्ट आने सो मेके ओके ना सो फस्ट आफ आल चैलेंज वी वन किल वैसे मैं और इमोट वेयन ओके मन पीकल लैंड अंड सोलोस को आड़ना सोलोस को आड़ना अभी जस्ट नार्मली का हीरो फाइव स्टार ग्रैंड मास्टर अकाउंटल मनम इपड़े सोलोस को आड़ना चाल कष्ट सो दीन मुझे चाल मैच आड़ा इपड़े मन को चूस आड़ा ओके मन इकट्ठे हाउस में टू एनमी से दिखा ब्रोकन हाउस में टू एनमी से मतलब दिखाते सो मन गन्न दुरीकेंगे अंड एनमी लपल्लते वैसा अतन कोड़दा सो फुल डैमेज अरे अतन दर गन सो इंक एनमी वैसा ग्लोल एना सेफ्टी का सो अतन दर एंपी फाइव एद शार्ट रेंज कनमेंट कुछ चूस आड़ी कस्ट स्टेपी अब कलपयानी सो कैसा अरे अतन दर वैक्टर सो डैमेज मोताई अतन फिनी इप्ड अतन फिनी बटे मन इमोट वे अभी मामूल इमोट का ड्रस चेंज आवलन ओके अंत इप्ड अर्थमेंटन फुल डैमेज मोता फिनी ब्रो वन सैकड़ों को कुटेसावा अतन दर एंपी फाइव वेरे उन्ट सो मैं अर्थमें वन एनमी किल वैंने मैं इमोट वे इमोट तो ड्रस चेंज आवलन इदे मन वीडियो टापिक वी अंत चालेज इदेन इनक हार्डेस्ट चालेज इपड़की अर्थमी अर्थम काकते ना सो ने फ्रेंड अकौंटे आड़ता है ना अकंट इमोट लेके सो इमोट लेकिन अकौंटे अतन ग्रैंड मास्टर प्लेयर ग्रैंड मास्टर ने सोलोस को आड़ना चालेज एनमी नाक नाक फिनी अत फिनी लपल्ले मैं ड्रस चेंज कदा सो ड्रस चेजा इंको एनमी वैसा असल कुटे चान्स इवन अंतजी का ओके अकंट गन स्किन लेवन इप्ड शार्ट गवी गन स्किन डिपेंड ओके शार्ट गन ओके सो दाँट गन स्किन लेवन सो गन स्किन लेकिन अत ग्रैंड मास्टर सो निजी लजेंड अद गन स्किन मूल अत स्की चूपे वेला ग्रैंड मास्टर ओके सो मन गन स्किन आड़े अलवाट को लेकिन एसएमजी गन तो आड़ा ओके शार्ट गन वीट वीट की गन स्किन लेटे सो अभी रीलोड पड़ते अंत तल ना सो एसएमजी अच्छे मिनिमम हैंडल चयु अंड लपलते एनमी अत सो अच्छे वे मिशन दिल्ली ड्रोन चूपी बट एक् अर्थम का सो मे बी वे मिशन दर सो पैके टेम्पा इपड़ वो चूसरा सो वो पपते उन्मा पैना सो अरे इप्ड बैठक वन फुल डैमेज ओके सो अत एलाइंदी नकन मोता सो पपते नक मल्ल फुट स्टेप वाल टीममेट एवरो सो फास्ट वे फिनी मन इंका वैंने इमोट वेसी बंडल चेंज चेयन ओके सो ग्लोल ब्रेक चाहे पैन अतन टीममेट उन्डा सो पपटे उप कनपड़े अरे रिवै चाड़े सो ओके अटपकते मे बी सो अटपे चूसर असल कनपड़कों सो फास्ट फिनी मैं वैंने बंडल चेंज इमोट तो बाट ओके सो फुट स्टेप्स अच्छे बट एनिमीस एवर कनपड़े सो एवरो एनिमी लांग अब एक् सो अतन कनपड़े ओके मन इंक एम चेलाम फस्ट आफ आल मैं चिपे बै चुस्म ओके सो एम फोर एवं चिप बैसकनेम ओके मन फस्ट आफ आल इंको चिपेदे नीन अपग्रेडा लेवल थ्री की सो इंको चिपे वनम इंक अपग्रेडम ओके सो अग्रेड अपग्रेड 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 ओके अपग्रेड अन्टे इपड़े अरे रईट सैड नीचे डैमेज ब्रो एनिमीस वो लूटिंग चूस अरे यार लूटिंग से लपल एनिमीस वो अरे फुल स्क्वाड ब्रो इकड़े फैट चेयर चाला डेंजर फस्ट आफ्आल एस्केप एनमी नाक फिनी वे मन बंडल चेंज चेयली आ टाइम में ना कुटेस सो फास्ट वेल्पाली मन की पर्मनेंट कवर कावाली सो अरे फुल डैमेज सो और स्क्वाड रश्ते कुर्त इतनी मिस अट्लीस्ट नैन बंडल चेंजेवा सो फास्ट पैके इकड़कोचे चाल मंद अरे चाल मंदे स्क्वाड वन फुट स्टेप्स अनलिमिटेड सो फास्ट हील अदाँम सो वाल तो फैट चेयर अरे ग्लोवल्स ब्रो ग्लोवल्स मन की कवर मन एनमी नाक ग्लोवल वैसी वैंने मन इमोट वेसी ड्रस चेजी इप्ड आ ग्लोवल वेय की मन दर ग्लोवल्स ले हाउस ने कवर का नम्मक अंत कथ इंका सो वील नेट्स अंत वेस्ट मे बी वाल ग्लोवल ब्रेक पैक वे चान्न एक्सप मन होल्ड चेयलाम ग्लोवल्स लेवन హోల్డ్ చేయలేమంటే నేను నాక్ చేసి ఫినిష్ చేసేసాను బట్ మనైతే వెంటనే డ్రెస్ చేంజ్ చేయాలి ఇమోట్ వేయాలంటే మనకి గ్లోవల్స్ లేకపోతే అది అసలు అవ్వదన్నమాట సో ఇక్కడ నుంచి ఎస్కేప్ అయిపోవడమే బెటర్ అనిపిస్తుంది మన దగ్గర లాంచర్ ప్యాడ్ ఉంది అనుకుంటా మేబీ సో పైన అయితే నేట్స్ వేస్తున్నారు లాంచర్ ప్యాడ్ అయితే ఉందన్నమాట టైం గార్డ్ మనైతే ఫస్ట్ ఆఫ్ ఆల్ ఎస్కేప్ అయిపోదాం సో అక్కడ ఫైట్ తీసుకోవడం నిజంగా చాలా డేంజర్ ఒక్క గ్లోవల్ కూడా లేదన్నమాట గ్లోవల్స్ లేకపోతే మనైతే ఫైట్ అయితే తీసుకోలేం సో ఎలాగో సేఫ్గా వచ్చేసాం ఇంకా వెళ్ళిపోదాం ఇక్కడ నుంచి ఫాస్ట్గా సో పైన అరే బ్యాక్ సైడ్ ఎనిమి బ్యాక్ సైడ్ కూడా ఎనిమినా అరే బ్రో గ్లోవల్ సో గ్లోవల్ అయితే వేసాం అరే వెస్ట్ అంతా లేపేశాడు అబ్బాతను ఫుల్ వెస్ట్ లేపేశాడు అలాగే ఇక్కడ నుంచి ఎస్కేప్ అయిపోవాలి వెస్ట్ లేదు గ్లోవల్స్ లేవు ఏంటబ్బా ఎలా అయిపోయింది లాస్ట్కి
చాలా టఫ్గా ఉందన్నమాట మ్యాచ్. మ్యాచ్ టఫ్ కథ కాదు కానీ ఈ ఛాలెంజ్ టఫ్గా ఉందన్నమాట. మ్యాచ్ మామూలుగా కొడతాం అనుకోండి, బట్ మనం వాళ్ళు కొట్టిన వెంటనే ఇలాగ ఇమోట్ వేసి డ్రెస్ చేంజ్ చేయాలంటే చాలా టైం పడుతుంది. ఆ టైంలో నన్ను అయితే కొట్టేశారు. సో దీని అయితే ఓపెన్ చేద్దాం. లోపల కన్ఫర్మ్గా మనకైతే లెవెల్ 4 వెస్ట్ అయితే ఉంటుందన్నమాట. సో లెవెల్ 4 వెస్ట్ అయితే ఉంది. సో ఫాస్ట్గా లూటింగ్ అయితే చేసుకుని వెళ్ళిపోవాలి, ఎందుకంటే ఇక్కడ ఎక్కువ సోప్ ఉండలేము. సో నాకు హీరో 5 స్టార్లు ఆడేటప్పుడు నాకైతే ఒకటి అర్థమైంది, అంటే గ్రాండ్ మాస్టర్ అకౌంట్లో ఆడేటప్పుడు ఒకటి అర్థమైందనమాట. వెండింగ్ మిషన్ల దగ్గర కానీ రివైల్ పాయింట్ల దగ్గర కానీ కన్ఫర్మ్గా 1 స్క్వాడ్ అయితే ఉంటుందన్నమాట. వాళ్ళు అక్కడ లూటింగ్ అంతా ఏం చేయరు, జస్ట్ అక్కడ క్యాంపింగ్ వేయేస్తారు, అక్కడ వచ్చే వాళ్ళంతా కొడుతున్నారన్నమాట. సో అలా చేసినారు మనైతే ఇంకా ఇక్కడ నుంచి అయితే ఫాస్ట్గా ఎస్కేప్ అయిపోవాలి. మనకి జోన్ ముందే చూపించేసింది, జోన్కి అయితే వెళ్ళిపోదాం, ఎందుకంటే ఇంకా చాలామంది అలాగే ఉన్నారు. వాళ్ళందరిని కొట్టి మనం డ్రెస్ చేంజ్ చేయాలంటే చాలా కష్టమైపోతుంది. లైక్ ఎలా అంటే మనైతే ఒక 1 ప్లేయర్ని కొడుతుంటే ఇంకో ప్లేయర్ వచ్చేస్తాడు, 1 స్క్వాడ్ని కొడుతుంటే ఇంకో స్క్వాడ్ అయితే వచ్చేసింది అనమాట. అలైవ్ తగ్గినాక మనైతే ఫైట్ అయితే చేయొచ్చు, ఓకేనా? సో మనైతే అలైవ్ తగ్గిన తర్వాతే వెళ్ళి ఫైట్ చేయాలి, అంతవరకు మనైతే జస్ట్ క్యాంప్ వేయాల్సింది. తప్పకుండా ముందు డ్రాప్ ఉంది. ఏంటి ఇక్కడికి ఎనిమి వచ్చేసాడు ఏంటి బ్రో, ఇప్పుడే పడింది, చాలా ఫాస్ట్గా వచ్చాను అబ్బా. లోపల ఎనిమి, లోపల ఎనిమి, అరే పాప ఏమన్నా క్యాంప్ వేసిందా? సో ఫుల్ డ్యామేజ్ చేసాం, నాకైతే అయిపోయింది అనమాట. అరే ఈ క్యాంపింగ్ తగలయ్యా. సో పాప అయితే ఫినిష్ అయితే చేసేద్దాం. సో ఫినిష్ చేసిన వెంటనే మనైతే ఇంకా బండలు కూడా చేంజ్ చేయాలి. సో బండలు అయితే చేంజ్ అయితే చేసేసాం, ఇంకా వీళ్ళ టీమ్మేట్స్ ఎవరు లేదనుకోండి. సో ఫాస్ట్గా మనైతే ఇంకా ఇన్హేలర్ అయితే ఎత్తుకునేద్దాం, ఓకేనా? సో వీళ్ళు ఎవరు లేదు కాబట్టి కొంచెం ఇక్కడే క్యాంపింగ్ వేద్దాం, ఎందుకంటే ఇంకా అలైవ్ చాలామంది అయితే ఉన్నారనమాట. వాళ్ళందరూ తగ్గిన తర్వాత మనైతే ఫైట్ చేయాలి. ఒక ఎనిమిది ఫైట్ చేసేటప్పుడు కన్ఫర్మ్గా ఇంకో సైడ్ నుంచి అయితే అటాక్ అవుతుంది. ఆ టైంలో మన బండలు చేంజ్ కాదు కదా, ఇంకేం చేయలేము అనమాట. అందులో వేరే హీరో 5 స్టార్, పాప అతను గ్రాండ్ మాస్టర్ వెళ్ళే దగ్గరలో ఉన్నాడు, చాలా మైనస్ చేసాను అనమాట. ఎందుకంటే నాకు జస్ట్ నార్మల్ ఛాలెంజే అనుకున్నాను, బట్ ఆడేటప్పుడు తెలుస్తుంది అనమాట ఏంట్రా ఇది, ఇది ఇంకా అవుదా అనుకున్నాను అనమాట. చాలా టైమ్స్ అయితే ట్రై చేశాను, ఏదైతే అది అయ్యింది బ్రాంచ్లో కూడా వేసి పడేద్దాం. సో ఎలాగైనా ఛాలెంజ్ కంప్లీట్ చేయలేని చేశానమాట. చూసారా హీరో 4 స్టార్ 3 స్టార్ ఎగ్జాక్ట్గా తెలియదు. సో చాలా మైనస్ చేసాను. నేను చూసినప్పుడు అయితే హీరో 5 స్టార్ కొంచెం మాస్టర్కి దగ్గరలో ఉన్నాడు అనుకోండి. సో చాలా మైనస్ అయితే చేసాం. ఎనిమిస్ కూడా వచ్చేసారు, సోలో ఎనిమి అయితే కొంచెం బెటర్ అనమాట. ఎందుకంటే 2 ఎనిమిస్ అయితే ఒక ఎనిమిది ఫినిష్ చేసి వెంటనే బండలు చేంజ్ చేయాలి 2 ఎనిమిస్. ఆ పాపకి ఫుల్ డ్యామేజ్ చేసాం, పాప నాకైపోయింది. అరే ఫినిష్ అయిపోయింది బా డైరెక్ట్గా. ఇంకో అతను నాకు వెళ్ళి ఇస్తాడు అబ్బా, అతను లోపల అయితే ఉన్నాడు. అతన్ని వెళ్ళి ఫాస్ట్గా ఫినిష్ అయితే చేసేద్దాం. వేరే ఎనిమిస్ వచ్చే లోపల ఉన్నాడు. అరే ఏమన్నా ఫాస్ట్ వేసాడు గ్లోబల్. సో పాప అయితే ఉందన్నమాట లోపల, పాప అయితే ఉంది. ఒక ఎస్ట్ అయితే కూడా మొత్తానికి నాకైపోయింది. వేరే ఎనిమిస్ వచ్చే లోపల ఫాస్ట్గా ఫినిష్ చేసి బండలు కూడా చేంజ్ అయితే చేయాలన్నమాట. ఓకే ఫినిష్ అయితే చేసాం, ఇంకా బండలు వేరే చేంజ్ చేయాలి. బండలు కూడా చేంజ్ అయితే చేసాం, వేరే ఎనిమిస్ ఇంకా ఎవరు రాలేదు కదా. ఓకే సో ఫస్ట్ ఆఫ్ ఆల్ మనైతే ఇంకా రిపేర్ కిట్ అయితే వేసేద్దాం. సో సేమ్ ప్లేస్కి వెళ్దాం ఎగ్జాక్ట్గా, కొంచెం వెయిట్ చేద్దాం. అలైవ్ అంతా ఆల్మోస్ట్ తగ్గిపోయింది అనుకుంటా. సో ఆల్మోస్ట్ తగ్గిపోయింది. ఓకే సో మనకి ఇంకా 4 మెంబర్స్ అయితే అలైవ్ ఉన్నారు. మేబీ వాళ్ళు 1 స్క్వాడర్ టీమ్మేట్స్ నాకైతే తెలియదు అనమాట. సో చూద్దాం, అంటే 1 స్క్వాడర్ ఎనిమిస్ అనేది అర్థం కావట్లేదు. సో మనం ఇక్కడే వెయిట్ చేద్దాం, ఓకేనా? సో ఒక ఎనిమిది అయితే వచ్చాడు, అతను కన్ఫర్మ్గా అన్ని లూట్ బాక్స్లు ఉంటాయి, లూటింగ్ చేయకుండా ఉండలేడు. కన్ఫర్మ్ లూటింగ్ చేసేటప్పుడు కొడదాం, ఓకేనా? సో నన్ను చూడలేదు అనుకుంటా అతను, ఇంకా అక్కడే లూటింగ్ చేసుకుంటున్నాడు. అతను లూటింగ్ చేసే టైంలోనే కొట్టాలి కన్ఫర్మ్గా. వేరే టీమ్మేట్స్, అతని టీమ్మేట్స్ వచ్చే లోపల ఇతను ఫినిష్ అయితే చేసేయాలన్నమాట. సో అతను ఏదో ఇప్పుడు లూటింగ్ చేసుకుంటున్నాడు, అంటే స్టాండింగ్ పొజిషన్లో ఉన్నాడు. పెడితే ఒక హెడ్షాట్ అయితే కొట్టేద్దాం, మొత్తం నాకు అయిపోయాడు. ఇంకా ఫినిష్ చేసి ఫాస్ట్గా బండలు కూడా చేంజ్ అయితే చేసేద్దాం. ఫినిష్ అయితే అయిపోయాడు అనమాట, ఇంకా బండలు అయితే చేంజ్ చేద్దాం. అరే కొట్టేశాడు, ఫుల్ డ్యామేజ్ చేశాడు. అరేయా సో అతనిదే ఇంకా ఫైటింగ్ అయితే వస్తున్నాడు అనమాట, అతనికి డ్యామేజ్ చేద్దాం జస్ట్, ఓకేనా? సో బండలు చేంజ్ చేయకుండా అతను కొడితే ఛాలెంజ్ ఫెయిల్ అయిపోయినట్టే, జస్ట్ డ్యామేజ్ చేశాను. ఇప్పుడు అతను హీల్ అవుతుంటాడు, ఆ టైంలో నేను బండలు చేంజ్ చేసాను అండి, హీల్ కూడా అవుతున్నా. సో అందుకే అతను ఊరికే డ్యామేజ్ చేశాను. ఒకవేళ అతను ఫినిష్ అయిపోయింటే ఈ ఛాలెంజ్ ఫెయిల్ అయిపోయినట్టే మళ్ళీ ఇంకో గేమ్ అయితే ఆడేవాడిని. బోయా కొట్టేంత వరకు ఆడుతూనే ఉన్నాను అనమాట, చాలా మైనస్లు అయితే పడ్డాయి. సో ఈ మ్యాచ్ ఎలాగైనా బోయ్ అయితే కొట్టేసాం. నన్ను చూసాడంటారా, మేబీ నన్ను గెస్ చేయకపోయి ఉండొచ్చు. సో అరే అతను లెఫ్ట్ సైడ్కి అయితే వచ్చేసారు, నన్ను చూడలేదనుకుంటా మేబీ. సో నేనైతే అతని ప్లేస్కి వెళ్దాం అనుకుంటున్నా. సో అతని ప్లేస్కి అయితే వెళ్ళిపోదాం. అతనైతే ఫుల్ లెఫ్ట్ సైడ్ అయితే వచ్చేసాడు, మేబీ చూసి వచ్చాడా చూడకుండా వస్తున్నాడు అర్థం కావట్లేదు. సో మనైతే అతని ప్లేస్కి అయితే వెళ్ళిపోదాం. సో జోన్ అయితే లైట్గా అటువైతే ఉందన్నమాట, మనైతే కొంచెం రైట్ సైడ్ డౌన్లో అయితే వెళ్దాం. సో మేబీ అతను కూడా ఆ ప్లేస్లో ఉండొచ్చు. ఓకే సో ఇది కూడా సేమ్, నేను ఎక్కడ ఇంతకు ముందు క్యాంప్ వేసాను అక్కడే ఉండొచ్చు అనుకుంటున్నా. సో అక్కడ ఉండే ఛాన్స్, అరే అక్కడ లేదు అతను. ఓకే ఆ టవర్ దగ్గర ఉన్నాడు అనమాట, ఇక్కడైతే రావట్లేదు అతను. సో అక్కడే అయితే ఉన్నాడనమాట. సో మనం కూడా వెయిట్ చేద్దాం. సో మనకి ఫైరింగ్ పొజిషన్ అయితే వచ్చేంత వరకు మనం అయితే వెయిట్ చేద్దాం, ఓకేనా? సో అంటే మంచి పొజిషన్ వచ్చేంత వరకు వెయిట్ చేద్దాం. ఊరికే మిస్ ఫైర్ చేసినట్టు అతను కన్ఫర్మ్గా మిస్ అయిపోతాడు. సో ఇక్కడైతే ఉన్నాడనమాట, ఇంకా కొట్టేద్దామంటారా? సో స్టాండింగ్ పొజిషన్లో ఉన్నాడు, అరే మిస్ అయిపోయాడు. అరే మిస్ అయిపోయాడు బా, ఊరికే ఫైర్ చేసాను. ఇటుపక్కే వస్తున్నాడు అనుకోండి. సో ఇటుపక్క వచ్చాడనమాట, 2 బుల్లెట్స్ కూడా వేసాడు, రీలోడ్లో ఉంది అతని గన్ను. సో ఫుల్ డ్యామేజ్ చేసాం. అరే అతని గన్ ఇంకా రీలోడ్లో అయితే ఉందనమాట. సో ఇప్పుడైతే డ్యామేజ్ అయితే పడిపోయింది. ఇటుపక్కే వస్తున్నాడు అనుకుంటున్నా, ఇటుపక్కే అయితే వచ్చాడు. సో ఫుల్ డ్యామేజ్ చేసాం, మొత్తాన్ని ఫినిష్ అయిపోయాడు. ఫైనల్లీ బోయ్ అయితే కొట్టేసాం. ఇంకా అతను ఫినిష్ చేసి బండలు చేంజ్ చేయలేదు కదా బ్రో, అంటే నేనేం చేయలేను, ఓకేనా? సో అతను ఫినిష్ చేసాం అంతే, మొత్తానికి ఫైనల్లీ బోయ్ అయితే కొట్టేసాం. అండ్ ఇంకెవరైనా వీడియో లైక్ చేయబోతే లైక్ చేయండి,
పాపం హీరోకి 5 స్టార్ల నుండి చక్కగా తీసి పడేశాను బ్రో, చాలా కష్టం. ఓకేనా? సో నెక్స్ట్ వీడియోలో కలుసుకుందాం. బై టు ఆల్. అండ్ మీరు ఏదైనా ఛాలెంజ్ ఇవ్వాలంటే వీడియో కింద కామెంట్ చేయండి, తప్పకుండా చేయడానికి ట్రై చేస్తాను. ఓకేనా? ఏదైనా హార్డెస్ట్ ఛాలెంజ్.